다라가 실시간 켰네? 들어가야지. 안녕하세요, 다라입니다. 오늘은 제가 실시간을 한번 켜봤습니다. 하이. 수박이 안녕. 왜 나한테만 말이 뜨겁지? 응, 여린이 나갔음. 그럼 이제 한번 시작해볼까? 그래? 와, 인정. 걔가 저번에 나한테 나 진짜 예쁘지? 이럼. 와, 진짜 멋있어. 뭐? 이것들이? 부들부들부들. 야, 여린이 있잖아. 구독자 10명 주제 10,000명한테 나대. 와, 진짜 정말 어이없어. 걔 저격할까? 그래, 그러자. 포도 안녕. 나 포도 좋아하는데. 아 맞다. 쟤 포도 좋아하지? 포도한테 일러야지. 포도가 왜 아까부터 말이 없지? 포도 나간 거 같으니까 여린이 뒷땅 다시 시작하자. 크크. 야, 여린이 진짜 재수없지. 막 자기네 고양이 데려와 놓고 내가 얘보다 더 귀여워 이럼. 와, 진짜 걔 완전 이상해. 진짜 죽어야 되는데. 아 진짜 꼴 보기 드시네. 야, 있잖아. 내일 여린이 옥상에다 불러놓고 여린이 떨어뜨릴까? 와, 진짜 걔는 죽어도 마땅해. 걔 진짜 왜 그런지 모르겠어. 아, 진짜. 내가 걔보다 더 잘생겼지 않냐? 나 여자야 이놈아. 어쨌든 여린이 집으로 쳐들어가가지고 칼로 죽여야지. 와 미친놈 아니야? 제대로 미쳤네. 생각해보니까 여린이 진짜 짜증나. 아니, 포도한테 막 나 예쁘지 나 예쁘지 막 이래. 포도는 그걸 또 받아주고. 포도 역시 너무 착해. 여린 같은 애는 진짜 죽어야 되는데. 자, 그럼 여러분, 여린이 득담은 여기까지만 하고 그럼 저는 그만 꺼보도록 하겠습니다. 안녕. 와 미친놈들 아니야. 내가 구독자 늘려서 꼭 복수한다. 그렇게 여리는 복수를 결심하고 구독자가 100만 명이 되어서 복수 실시간을 긴다. 안녕하세요 여러분. 이게 어떻게 된 일이에요? 하루 만에 100만 명이라니 진짜 감사드려요. 오늘은 반목 콜라보 다 받을게요. 응 해봐. 나 100만인. 니들 몇 명 주제. 여러분 진짜 감사드립니다. 여러분 진짜 감사드려요. 응 차단. 아 맞다. 니네 집 쳐들어와가지고 칼 들고 가서 죽여버린다. 수박님, 다라님이 차단당하셨습니다. 드디어 조용해졌네요. 슬라임 감상 좀 하세요. 아 모두들 안녕히 가세요. 나도 이제 실시간 꺼야겠다. 드디어 실시간 껐다. 하지만 다라랑 수박이한테는 좀 너무했는데. 다라는 포도 좋아했는데 고백 시켜줄걸. 포도는 그걸 왜 알지만 다라를 싫어하고. 애들 참 불쌍한데 그래도. 수박이는 누구더라? 바나나 좋아했나? 바나나는 근데 나한테 와서 자꾸 수박이가 괴롭히나봐. 지들 잘못은 모르는데 그래도 내가 좀 너무했네. 영상 먹인 거는 좀 잘못된다고 생각하네. 사람들 보는 앞에서 싸움질이라고 말이야. 너무하네. 다라랑 이 일을 어떻게 해결할까? 엄마한테 말할 수도 없고 엄마는 또 그렇지.
텐데 어떡하지? 타라랑 수박이 말대로 내가 죽일 놈인가? 죽일 놈인가 봐. 너무 후회돼. 시청자분들이랑 친구들한테 사과해야겠다. 그냥 후회할 짓을 하지 말걸. 내가 그냥 죽어야 되는데. 굳이 나서가지고. 내일이긴 하지만 그래도 그냥 보고 지켜보고 그랬을걸. 애들 다 상처받고 사람들도 기분 나빠할 텐데. 다음날 가면은 선생님들이랑 친구들이랑 전부 날 왕따시키고 괴롭히겠지? 이런 걱정이다. 하지만 그만큼 벌을 받아서 마땅하지. 애들이 너무 미안하네. 땡땡아! 대파 좀 사와! 네, 알겠어요, 엄마. 땡땡아! 무슨 안 좋은 일 있니? 무슨 일이야? 엄마한테는 말해줘. 그게 엄마, 사실은 남자애들이 제 뒷담을 깠는데 제가 유튜브에 영상 먹었거든요? 근데 애들한테 너무 미안해서요. 그건 미안해할 일이 아닌 것 같은데. 어쨌든 대파 좀 사와. 그게 누군지 이름을 알려주렴. 땡땡이랑 땡땡이요. 얘네 둘 말이에요. 얘네들 좀 혼내주시면 안 될까요? 당연히 혼내줄 수 있지! 그렇게 열이 너무는 선생님에게 말씀드리고 수박과 다라는 애들에게 왕따를 당해서 결국 전학에 가게 되었다.